แม่งเอ้ย วิธีแก้มันต้องให้หลานเว้ามา บ่เฮ็ดอาท้องก็ได้ ของจะหายเสื่อมเป็นพยาบาล ตาแม่นเอ้ย มันท้องก่อนแต่งออกมาโต ย้อนหยังติ ย้อนมีเบิ่งมีถอน แล้วลูกกับหลาน เลิกใหญ่โต ลูกสาว กับจำได้ว่าบ่ทันมีผัว มันสิไปไส แล้วมันก็น้อยกว่า แล้วบ่ยอมโตน้อยกว่า แล้วเป็นน้องอีก เป็นเอื้อยก็ได้ แท้ดอก ของเพิ่นสิให้เสื่อมบ่เก่ง แน่นอนดอย งามแฮง ฉะนั้นบัดนี้ ไปแจ้งตำรวจไหม เอ้า เอ้า อีห่า เดี๋ยวมึงสิว่าจั่งใดซั่น มันต้องโซ่ใหญ่โต เอาเป็นลูกสาว แล้วเป็นน้องอีก พยาบาลได้แข่งหลักฐานแสดงกับพยาน แล้วกำหนดเวลาข้ามคืน วิวัฒนาการของมนุษย์ แล้วการ หยังวะ เศร้าแจ้งเกิดบ่ปีนใบ โบ้ย ของลูกมันก็มีเบิ่ง ถ้าไปทางแม่บ่มีเบิ่งแล้วก็ไปตัวอีก แฮ่งสิขัง บ่ได้ใส่คำโกหก แล้วเอกสารแบบว่า แล้วกรอก แล้วขึ้นใบ ชื่อบิดามารดา ชื่อลูก และปี พ.ศ. วันที่เวลา เอาไปมาก็สิอิจฉาเลย ก็สิกลืนกินผู้เดียวกัน มืออยากเฮ็ดก็สิเฮ็ด แล้วให้ตัวโซ่ แล้วโดดแบบ คือคนยังบ่ทันจะตาย มันก็เวลาแล้วออกบ้านหม่องเก่า พักต่อเรื่องใหม่ แล้วก็มีโทรศัพท์ แล้วมีเงินมีของ